প্ৰভাত পিলা মানে আজি আমি চতুৰ্থ শ্ৰেণী সাহিত্য বহিৰে সন্ধিয়া পদ্যটি পঢ়িবা এই কবি হ'ব কিৰে মধুসূদান ৰাও মোৰ প্ৰথমে পদ আৱি কৰ নিজে কৰিব আমি বুজিবা ଅସ୍ତ ହେଲେ ଦିନ ମଣି ହେଲା ଦିନ ଶେଷ ଆଶୟୀ ରଜନୀ ରାଣୀ ଧରି କଳା ବେଶ ସନ୍ଧ୍ୟା ହେଲା ସନ୍ଧ୍ୟା ହେଲା ବୋଲି ପକ୍ଷୀ ଗଣ ରାବ ଜେଝାବାସେ କରନ୍ତି ଗମନ ଧୂଳି ଉଡ଼ାଇଣ ଦାଣ୍ଡେ কৰি যাওঁ গৰু পল গোঠৰু বাহুড়ী হল কাম চাৰি চচা মহানন্দৰে নানা ৰঙে গীত গাই বাহুড ঘৰে কি নাই এইগিলা নিজে ভাল স্বৰ কৰি নিজে ঘৰে আবৃত্তি কৰিব আমে ଏ ଯେଉଁ କଷ୍ଟ ଶବ୍ଦ କେତେଟା ରହିଛି ରେ ଆମେ ସେଇଟା ଟିକେ ଆଲୋଚନା କରିବା ତାପରେ ଆମେ ବୁଝେଇବା ଦେଖ ଦୀନମଣି ଦୀନମଣିର ଅର୍ଥ ହେଉଛି କିଏ ରେ ସୂର୍ଯ୍ୟ ଆମେ ଜାଣିଛନ୍ତି କି ନାହିଁ ଦୀନମଣି ଯେ ଦିନନାଥ ବା ଦିନର ଯାହା ପାଇଁ ଆଜି ଦିନ ସମ୍ଭବ ହେଉଛି ବା ସକାଳ ସମ୍ଭବ ହେଉଛି କିଏ ସେ ଏଇ ସୂର୍ଯ୍ୟ ସୂର୍ଯ୍ୟ ଦେବତା ରଜନୀ ରାଣୀ ରାତିରୂପକ ରାଣୀ ଲାଗିନ ৰজনী অৰ্থ ৰাতি বাচ বা ঘৰ গৃহ হ'ল হ'ব কি নাই বাচ যদি ঘৰৰ প্ৰতিশোধ হ'ব বাচ হ'ব গৃহ হ'ব হ'ব কি নাই তাৰপৰা গমন গমন অৰ্থ যিবা জেঝা মানে নিজ নিজ হবাৰড়ী মানে অম্বাৰড়ী কিৰে গৰু মানে যোন ৰাৱ ছ হম্বাৰড়ী বাহুডিব অৰ্থ ফেৰ্যা হ'লে কি নাই ତଳେ ଦେଖ କେତଟା ପ୍ରତିଶବ୍ଦ ଲେଖିଦିଆ ହେଇଛି ଯେଉଁଟାକି ବିଷୟରେ ଅଛି ସୂର୍ଯ୍ୟ ସୂର୍ଯ୍ୟର କ'ଣର ପ୍ରତିଶବ୍ଦ ଦୀନମଣି ଦିନନାଥ ରବି ତପନ ଭାସ୍କର ହେଲା କି ନାହିଁ ଏଇଭଳିଆ ତାର ସୂର୍ଯ୍ୟର ପ୍ରତିଶବ୍ଦ ଗୁଡ଼ିକ ଯଦି ପରୀକ୍ଷାରେ ପଡ଼େ ଏଇଟା ଲେଖିବ ରାତ୍ରି ରାତ୍ରିର ରଜନୀ ଜାମିନୀ ନିଶା କ୍ଷେପା ନକ୍ତ ହେଲା କି ନାଇଁ ଏଇଟା ସବୁ ରାତ୍ରିର ପ୍ରତିଶବ୍ଦ তাৰপৰা সন্ধ্যা সন্ধিয়াৰ কে প্ৰদশ নিশামুখ সায় এটা সব সন্ধ্যাৰ প্ৰতীব্দি নাই এইবাৰ আমি অৰ্থগুড়িক জানিলে প্ৰত্দবি জানিলে এইবাৰ আমি ক' কৰিবা নদটি আমি বুজিবা দেখ অস্ত হেলে দিন মণি হল দিন শেষ আশী ৰজনে ৰাণী ধৰি কলা বেছ হে অস্ত হেলে অস্ত কণৰে সূৰ্য যেতিয়া মানে বুডি যাতি হ'লে কি নাই সূৰ্য যেতিয়া বুডি যাতি বা অস্ত হৈ যাতি তেতিয়া কণ হ'ল দিন সূৰ্যকৰ সময়টি শেষ হৈ যায় কি নাই দিনমণিংৰ দিন শেষ হৈ যায় বা সূৰ্যকৰ দিন শেষ হৈ যায় আশ ই ৰজনী ৰাণী ধৰি কলা বেছ হ'ল কি নাই তেতিয়া কণ কৰে কি আছে কলাবেশ ধৰিকি যে রজনী রাণী সে করে কলা বেশ ধরিক রাতেটা অন্ধার নুয়ে কি রে কলা নুয়ে কি তাহলে সে কে কলা বেশ ধরিক আসে সন্ধ্যা হল সন্ধ্যা হলি পক্ষী গণ রাব বা করতে গমন হল যেত সন্ধ্যা হল সন্ধ্যা হল কই কি রে সূর্য অস্ত হয়ে যাতে ଏବଂ ରାତି ଆସ୍ତେ ଆସ୍ତେ ପାଖେଇ ଆସେ ସେତେବେଳେ ସେଇ ଯେଉଁ ସମୟଟା ସନ୍ଧ୍ୟା ସମୟଟା କ'ଣ କରନ୍ତି ପକ୍ଷୀମାନେ ନିଜ ନିଜ ବସାକୁ କ'ଣ କରନ୍ତିରେ ଜେଝାବା ଆସେ ନିଜ ନିଜ ବସାକୁ ସେ କ'ଣ କରନ୍ତି ଗମନ ଫେରିଯାଆନ୍ତି ହେଲା କି ନାହିଁ ବା ପଳାନ୍ତି ଉଡ଼ିକି ପଳାନ୍ତି କ'ଣ କରନ୍ତିରେ ରାବ ଦେଇକି କିଚିରି ମିଚିରି ଶବ୍ଦ କରିକି ସବୁ ଯାଆନ୍ତି କି ଲକ୍ଷ୍ୟ କରୁଛି କି ନାହିଁ ରେ ପିଲାମାନେ ହେଲା ସନ୍ଧ୍ୟା ଯେତେବେଳେ ଆସେ କ'ଣ କରନ୍ତି ସେ ରାବ ଦେଇକି ସେମାନେ ଫେରିଯାଆନ୍ତି ହେଲା ଧୂଳି ଉଡ଼ାଇଣ ଦାଣ୍ଡେ କରି ହମ୍ବାରଡ଼ି ଯାଉଛନ୍ତି ଗୋରୁ ପଲ ଗୋଠରୁ ବାହୁଡ଼ି ହେଲା ଧୂଳି ଉଡ଼ାଈଣ ଦାଣ୍ଡେ କରି ହମ୍ବାରଡ଼ି ଯେତେବେଳେ ଦେଖିଥିବ ଗୋରୁପୋଲ କ'ଣ କରନ୍ତି ଫେରନ୍ତି ସେ କ'ଣ କରନ୍ତି ଧୂଳିକି ଉଡ଼ାଇକି କ'ଣ କରନ୍ତି ହମ୍ବାରଡ଼ି ଦେଇକି ବର୍ଜନ କରିକି ସେ କ'ଣ କରନ୍ତି ଗୋରୁପୋଲ ଗୋଠରୁ ବାହାରି ଯାଆନ୍ତି ବାହୁଡ଼ି ଯାଆନ୍ତି ଫେରିଯାଆନ୍ତି ହେଲା କି ନାହିଁ ହଳ କାମ ସାରି ଚଷା ମହାନନ୍ଦରେ ନାନା ରଙ୍ଗେ ଗୀତ ଗାଇ ବାହୁଡ଼ ଘରେ ହେଲା ହଳ କାମ ସାରିକି ମନା ଆନନ୍ଦରେ କ'ଣ କରେ ଚଷା ବା କୃଷକ ଚାଷ କାର୍ଯ୍ୟ ସାରିକି ନାନା ରଙ୍ଗରେ ଗୀତ ଗାଇକି କ'ଣ କରେ ତା ଘରକୁ ଫେରେ ହେଲା କି ନାଇଁ মন খুশি সে করে এবং মনে কার্য সারি কি সে কোণ করব না ঘরক ফেরে মন আনন্দরে গীত গাই হলা হলা হল আমি এটি পড়লে এবং এই এটিমধ্যম ঘর পাঠ দৌছি তুমি করি দেখব তাপরে আকি আমি আসনকাল পড়া দেখ নম্বর হচ্ছে দীনমণি বলে কাহকু কুয়া যাই ও কী কুয়া যাই এটা ভালোভাবে তুমি বুঝাই দিয়ে কা কোৱাচিছ কাষকি কোৱা হৈছি তুমি নিজে কৰ দ্বিতীয়তে অঁ আশী ৰজনী ৰাণী ধৰি কলা বেছ একতা কহিবাৰ অৰ্থ কণ হ'লে কি নাই ৰজনী ৰাণী কণ কেমি কাহি তাক কোৱা হ'ল কহবাৰ অৰ্থটা কণ সেইটা তুমি বুজিব তাৰপৰা বাক্য গঠন তিনি নম্বৰ অঁ বা গঠন কৰ বাছ বাড়িবা ৰজনী এই চবু অৰ্থ কৰি দিয়া হ'ল নিজে নিজে গোটেই গোটেই বাক্য কৰিব তিনিটা কৰি এই নাইন জিৰ' নাইন জিৰ' ডবল চেভেন ফ'ৰ ফাইভ চেভেন ওৱান এই নম্বৰতে পঠাইব ৰ ধন্যবাদ